호흡기를 상기도와 하기도로 나눌 때 상기도인 코, 인두, 후두 여기에 생기는 질환은 주로 이비인후과에서 다루는 것이죠. 그리고 그 아래에 있는 기관과 기관지, 허파, 폐에서 발생하는 질환은 호흡기 내과에서 다루게 됩니다. 안녕하세요, 김흥빈입니다. 우리가 살아가는데요, 생물학적으로 크게 두 가지 길이 중요합니다. 숨길, 기도와 음식길, 바로 식도입니다. 우리 한번 지금 혀로요, 입 천장을 한번 이렇게 쓸어 보시겠어요? 쓸어 보면은 딱딱한 부분을 지나면서 좀 말랑함이 느껴지시죠? 물렁 입천장이에요. 연구개라고도 부르죠. 입천장은요, 말 그대로 입안의 천장이잖아요. 위층이 있겠죠. 위층이 어디죠? 코 속이죠. 입천장은 말랑한 게 그게 가로무늬근이 있어요. 거기서 코로 음식물이 들어가는 것을 막아주는 역할을 합니다. 혹시라도 이 구토를 심하게 해본 경험 있으시면은 코로 좀 음식이 나오는 경험 해보신 분이 있을지도 모르겠어요. 입속과 코 속은요, 입천장으로 나뉜 복층구조예요. 숨길과 음식길은 각각 코와 입에서 시작을 하죠. 쭉 가다가요, 얘네가 교차를 해요. 어디서? 목구멍 근처에서요. 살짝 한번 목을 이렇게 눌러보시겠어요? 어떠세요? 숨 막히죠? 왜 막혀요? 바로 거기가 뭐가 있죠? 숨길, 기도가 있어요. 숨길은 앞으로 나와야 되고요, 음식은 뒤로 가야 돼요. 그러니까 그 교차로에서 음식에 들어갈 때는 숨길을 막아줘야겠죠. 막아주는 차단기가 있거든요. 근데 이런 구조 탓에요, 종종 생기는 현상이 있어요. 그게 바로 살해되는 거예요. 여기에 대해서는 잠시 후에 설명하도록 하겠습니다. 숨길을 이해하려면요, 숨 쉴 때 입과 코를 지나서 허파에 도달하기까지 공기가 지나가는 길이잖아요. 요걸 이해하는데 아주 좋은 단어가 하나 있습니다. 이비인후과라고 들어보셨죠? 거리에 많잖아요. 이는 귀를 말하는 거죠. 비, 코를 말하는 거예요. 인두를 말하는 거예요. 후두를 말하는 거예요. 이 인두는요, 해부학적으로 아주 복잡한 부위입니다. 위에서부터 세 부분으로 나눠볼 수 있거든요. 코인두, 입인두, 하인두. 코인두는요, 인두 가장 위쪽에 있고요, 한 3분의 1 정도 해당해요. 뇌의 밑바닥에서부터 시작을 해서 입천장까지 이어진 부분입니다. 입인두는요, 인두의 가운데 부분이거든요. 이거는 구강 뒤에 위치하고 있고요, 물렁 입천장, 다음에 목젖, 혀뿌리 등이 입인두에 포함됩니다. 하인두는 인두의 가장 아랫부분이에요. 아래로 식도와 연결이 됩니다. 인두는 어떤 기능을 하느냐? 일단 공기와 음식물의 통로죠. 그리고 면역 기능도 해요. 인두에 여러 편도 조직이 있거든요. 또 발성에도 도움을 줘요. 공명하는 데 도움을 주고 발음을 만드는 데도 중요한 역할을 합니다. 후두는요, 인두와 기관지로 가는 기관 사이에 위치하거든요. 공기의 흐름을 연결해주는 역할을 하는 거예요. 일종의 연결 부위예요. 인두는 음식물과 공기가 모두 지나가는 통로잖아요. 근데 후두는 이제 공기만 지나가야 되거든요. 그러니까 후두 시작점에는 뚜껑 같은 구조가 있어요. 그걸 후두 덮개 또는 후두개라고 부릅니다. 우리가 이제 음식물을 먹으면 인두는 공기와 음식이 같이 들어오잖아요. 근데 음식이 들어오면 후두 덮개가 후두를 덮어주죠. 그러면 음식물이 뒤로 있는 식도로 넘어가게 되죠. 후두개는 숨길과 음식길 교차로에 있는 일종의 차단시설인 거죠. 그런데 이게 오작동하면 살해가 들죠. 보통 나이가 들면 살해 들림이 잦아져요. 주요 이유가요, 뇌신경의 반응 시간이 느려지기 때문이래요. 예를 들면 이런 거죠. 엘리베이터의 버튼을 누르면은 문이 닫히잖아요. 오래 사용하다 보면 이 신호 전달이 늦어질 수 있잖아요. 그럼 문을 제때 빨리 못 닫는 것과 비슷한 경우죠. 살해가 안 들리게 하려면 제일 좋은 방법은 음식을 한꺼번에 많이 입에 넣지 말고 나누어 조금씩 드시고요. 또 입안에 음식을 다 삼키고 난 다음에 다음 숟가락을 뜨는 것이 도움이 됩니다. 그런데 이 살해가 너무 자주 일어나고 심하면 이게 삼킴 장애라는 질환일 수 있대요. 그러니까 그런 경우에는 전문 의료진의 상담을 받아보시는 게 좋겠습니다. 후두에는 소리를 내는 성대가 있어요. 그래서 이 발성에 중요한 기능을 하죠. 남성의 경우에는요, 연골 중앙부가 휘어지는 각도가 여성보다 더 급하고 연골이 좀 앞으로 튀어나와요. 아담스 애플이라는 거 있죠. 그리고 이 성문 부위가 길기 때문에 남성의 목소리가 여성에 비해서 굵고 낮은 특징을 가지게 됩니다. 이렇게 해서 코, 인두, 후두 말씀드렸잖아요. 여기까지를 우리가 위에 있으니까 상기도라고 그래요. 그리고 그 아래 숨길을 하기도라고 부릅니다. 이렇게 호흡기를 상기도와 하기도로 나눌 때 상기도인 코, 인두, 후두 여기에 생기는 질환은 주로 이비인후과에서 다루는 것이죠. 그리고 그 아래에 있는 기관과 기관지, 허파, 폐에서 발생하는 질환은 호흡기 내과에서 다루게 됩니다. 여기는 후두 그림을 보시면 저 후두 밑에 연결된 게 기관연골이라고 있잖아요. 보시는 것처럼 기관은 뼈로 저렇게 연결이 되어 있어요.
있습니다. 이 구조에서 우리가 살면서 어떤 현상이 나오냐면 바로 코골이가 생기게 돼요. 코골이는 이름 보면은 마치 코에 문제가 생긴 것 같은데 사실 코에 문제라기보다는 바로 상기도에서 일어나는 일입니다. 우리 한번 거울로 한번 입을 벌리고 보세요. 그러면 물렁 입천장 끝 가운데 뭐가 보이죠? 목젖이 보이죠. 코골이라는 거는요, 자는 동안에 숨 쉬는 거, 이 호흡 기류가 여러 가지 이유로 숨길이 좁아졌어요. 좁아진 숨길을 지나가면서 거기에 이완된 늘어져 있는 물렁 입천장과 목젖과 같은 주위의 구조물을 진동시켜서 발생되는 일종의 호흡 잡음이거든요. 한마디로 정리해보면요, 코골이는 코에서 시작해서요, 인두까지 이어지는 상기도에 일부 공간이 좁아지는 게 주 원인이에요. 후두 그림을 보시면 후두 밑에 보세요. 기관이 이어지잖아요. 기관은 뼈로 되어 있기 때문에 안에 공간은 늘 일정하게 유지할 수가 있겠죠. 그런데 상기도에 있는 인두와 후두는 근육이기 때문에 우리가 낮에 활동할 때, 서 있을 때와 잘 때 상황이 달라지죠. 잘 때 바로 누워 자잖아요. 서 있을 때보다 모든 게 뒤로 가겠죠. 중력을 받으니까. 그리고 우리가 깨어있는 동안에는 무의식적으로 혀도 앞으로 유지하게 되고 모든 게 다 약간 긴장된 상태에서 제일치에 가 있는데 잠이 들면 이완이 되죠. 그러니까 뒤로 처지게 되죠. 자연스럽게 기도가 좁아지는 구간이 생기겠죠. 다시 한번 정리해 보면은요, 낮에는 상기도의 이런 부분들이 제자리에 잘 유지하도록 주위 근육들이 도와줘서 공기 통로를 막지 않죠. 그런데 잠자는 동안에는 근육들이 이완되어 늘어지기 때문에 부분적으로 공기 통로가 좁아지게 되죠. 그리고 이 부분을 공기가 통과할 때 주변에 늘어진 부분이 떨려서 코 고는 소리가 나게 되는 겁니다. 코골이가 심한 사람 가운데에는요, 자는 동안에 기도 부위 근육이 심하게 이완되거나 다른 원인으로 인해서 공기 통로가 일시적으로 완전히 막힐 수도 있어요. 가끔 주무시는 분들 보면은 숨이 막 멈춰 있다가 이렇게 이런 경우 있잖아요. 이거를 수면 무호흡증이라고 그러거든요. 이런 상태가 지속되면은요, 폐로 신선한 공기가 못 들어가잖아요. 다행히 이거를 뇌가 감지를 해요. 뇌가 근육을 수축시켜서 공기 통로를 다시 확 열어줍니다. 그때 숨을 하고 한 번에 몰아쉬는 거죠. 평소에 우리가 코골이를 좀 완화할 수 있는 방법이 몇 개 있습니다. 첫 번째는 똑바로 누워 자면서 너무 코골이가 심하면은 살짝 고개를 돌리되거나 옆으로 잠깐 누워 자면은 개선이 되겠죠. 그리고 금주 굉장히 중요합니다. 술은 호흡을 느리고 얕게 만들거든요. 그리고 술을 마시게 되면 평상시보다 인두와 후두 주위의 근육들이 아무래도 이완이 되니까 더 공기 통로를 잘 막겠죠. 세 번째는 만약에 과체중이라면은 체중 감량을 하는 것입니다. 몸무게가 많이 나가면 목 조직과 폐 압력이 더 가해져서요, 호흡을 더 힘들게 하거든요. 네 번째는요, 규칙적인 운동을 하는 겁니다. 운동을 하게 되면 당연히 체중 감량에 도움을 주고요, 그리고 근육을 좀 더 탄력 있게 유지해 주기 때문에 폐의 활동력도 늘어나고 모든 것이 탄력이 있어지니까 코골이를 완화하는 데 도움이 된다고 합니다. 그런데요, 코골이나 수면 모호흡이 아주 심하면은요, 전문 의료진에게 상담을 받으시는 게 좋습니다. 오늘은요, 숨길과 음식길에 대해서 알아봤어요. 두 생명길이 교차한다고 말씀드렸죠. 그런데 이 때문에 일상에서 언제든지 예기치 못한 위급 상황이 발생할 수 있습니다. 바로 음식이나 기타 이물질이 기도를 막는 경우예요. 이때 도움이 되는 건강 상식을 나누는 것으로 오늘 이야기를 마무리하도록 하겠습니다. 기도가 조금 막혔지만 말을 할 수 있는 경우에는 기침을 유도해서 일단 이물질이 뱉어낼 수 있도록 도와줘야겠죠. 뱉어내지 못하면 즉시 119에 연락을 해야 되고요. 중요한 건 이제부터입니다. 말을 할 수 없는 경우에는 일단 119에 신고부터 한 뒤 하임리히법을 실시해야 됩니다. 하임리히법은요, 어른과 어린 아이에 대해 좀 방법이 다른데요. 먼저 어른의 경우에는요, 기도가 막힌 사람의 등 뒤에 서서요, 양팔로 허리를 감쌉니다. 다음에 한 손을 주먹을 쥔 다음에 그 손을 명치와 배꼽 중간에 두고요, 다른 손으로 그걸 감싸 잡은 다음에 빠르게 위로 이렇게 밀쳐 올려 이물질 나올 때까지 도와주는 겁니다. 만약에 유아가 기도가 이렇게 막힌 경우에는요, 어린 아이의 머리를 아랫방향으로 향하게 하고선요, 손바닥 아랫부분으로 양쪽 날개뼈 가운데를 좀 세게 5번 두드립니다. 그리고 바로 눕혀서 가슴 압박을 실시하는데요, 이때 양쪽 젖꼭지 사이를 잇는 선 가운데 바로 아래에 있는 흉골 부위를 손가락 2개를 붙여가지고 빠르게 5번 눌러줍니다. 그런데 이제 어린 아이들은 워낙 몸이 여리고 하기 때문에 특히 배 쪽에는 다른 장기들이 있으니까 너무 세게 누르거나 너무 아래쪽을 누르지 않도록 조심을 해야 됩니다. 하임리히법에 대해서 좀 더 자세히 알고 싶으시면은요, 고정 댓글에 있는 링크를 참조해 주시면 되겠습니다. 오늘의 영생물학이었습니다. 고맙습니다.